ใด นะ นี่นะ อันทุกขังโลเกก็คือว่า นะ ก๋านเป๋นหนี้ทุกข์ตี้สุดในโลก นะ ก็คงจะเป๋นเรื่องจริงอะเนาะ เพราะว่าคนเฮาเนี่ย หนี้สินเนี่ยทำหื้อเฮาบ่เป๋นไผ บ่เป๋นอิสระ แม้แต่ความกึ๊ดนะ จะอู้หยังมัน กำอู้กำจ๋ามันโดนปิดปากไปหมดอะ นะ ฉะนั้นข้อสำคัญเฮาก็ นะ ต้องระมัดระวัง นะ ก๋านใจ๊จ่าย นะ ฉะนั้นเฮาก็ต้องเอาธรรมะของพุทธเจ้าเนี่ยมาศึกษา นะ หื้อเข้าใจ๋ แล้วก็นำไปสู่ก๋านปฏิบัติ เพราะว่าธรรมะใดๆ ก็ไร้ค่าถ้าไม่ทำ ธรรมะมันต้องทำ ถ้าเป๋นอธรรมปุ๊บเนี่ย มันตึงบ่ดีละ นั่นหมายความว่า นะ เฮาเคารพนับถือพระรัตนตรัย พระพุทธเจ้า พระธรรม พระสงฆ์เนี่ย นะ เฮาจะเอาแค่บูชาอย่างเดียวบ่ได้อะ เฮาก็ต้องประพฤติปฏิบัติต๋าม นะ พระพุทธเจ้าก็เลยว่าเป๋นต้นแบบ นะ เปิ้นเดินทางอย่างถูกต้องไปสู่เป้าหมาย ดังนั้น นะ เฮาก็ต้องพยายามเดินต๋ามเปิ้น นะ เปิ้นว่าเดินตามรอยเท้าคนดีที่อยู่ข้างหน้า นะ เป๋นต้นแบบ เป๋นต้นทางหื้อเฮาอี้เนาะ อันนี้เปิ้นว่าพระพุทธเจ้าเป๋นต้นทาง นะ เฮาก็เดินต๋ามเปิ้น นะ แต่ว่าทั้งนี้ทั้งนั้นเนี่ย พระพุทธเจ้าเปิ้นก็ นะ ตรัสไว้ชัดเจนเนาะว่า ตุมเหหิ กิจจัง อาตัปปัง อักขาตาโร ตถาคตา แปลว่าความเพียรความพยายามทุกอย่างน่ะ ทุกท่านต้องทำเอง นะ พระตถาคตเจ้าเนี่ยเป๋นเพียงผู้บอก นะ ฉะนั้นเฮาจะไปไหว้หื้อพระพุทธเจ้าจ้วย ไปไหว้หื้อพระพุทธเจ้าดลบันดาลอย่างต่างๆ เนี่ย มันผิดคำสอนเนาะ นะ พระพุทธเจ้าเปิ้นบอกทางหื้อเฮาแล้ว เฮาหลงทางเปิ้นก็บอกทางหื้อเฮาแล้ว นะ เปิ้นฮ้องว่า นะ เปิดของที่ปิดเนาะ นะ บอกทางแก่คนหลงทาง นะ ฉะนั้นเฮาก็เดินต๋าม ส่วนพระธรรมเนี่ย เปิ้นว่าเป๋นประดุจ นะ แม่ตี้ปกป้องคุ้มครองเฮา ดังนั้น เฮาก็จะต้องปฏิบัติ นะ ไปต๋ามธรรมะ นะ กำสอนของพุทธเจ้า บ่ใจ้เอามากราบมาไหว้ นะ บางครั้งภาษิตบ้านเฮาเปิ้นก็สอนนะ เปิ้นว่ากราบพระพุทธสะดุดแก่ทองคำ กราบพระธรรมแก่ขยำคัมภีร์ใบลาน กราบพระสงฆ์ก็ไปถูกแค่ลูกจาวบ้าน ก็คือว่า นะ เปิ้นสะท้อนหื้อเฮาว่ากราบพระพุทธนี่เฮาติดแค่พระพุทธรูป นะ ทองคำ กราบไหว้ศักดิ์สิทธิ์ นะ เฮาติดอยู่แค่ นะ รูปเนาะ นะ เปิ้นว่าสะดุดแค่ทองคำ นะ กราบพระธรรมขยำแค่คัมภีร์ใบลาน ก็ไปติดตำรับตำราคัมภีร์อย่างต่างๆ นะ ทั้งๆ ตี้ว่าพระธรรมคำสอนพุทธเจ้าเนี่ย นะ ก็ต้องนำมาประพฤติปฏิบัติ นะ ถ้าบ่ประพฤติปฏิบัติปุ๊บเนี่ย มันก็บ่เกิดผลแน่นอน มันเหมือนทิพยโอสถนั่นเนาะ ยาติ๊บไอ้นั่นน่ะเนาะ มันมีคุณในก๋านฮักษาโรค นะ ในก๋านฮักษาโรค นะ ในก๋านฮักษาโรค ถ้าเกิดว่าเฮาบ่กิ๋นปุ๊บ นะ ถ้าเฮาบ่กิ๋นปุ๊บ มันก็ก๋ายเป๋น เปิ้นฮ้องว่า มันก็จะเกิดเป๋นปัญหา นะ เฮาบ่กิ๋นปุ๊บ มันน่ะ ปัญหามันก็บ่ได้ฮับก๋านแก้ไข โรคภัยไข้เจ็บมันก็บ่ได้ฮับก๋านฮักษา นะ ดังนั้น นะ ยามันก็ต้องกิ๋น แล้วก็มันต้องถูกตวยนะ ถูกโรค ถูกเวลา นะ มีความเหมาะสม นะ อันเนี้ยเฮาก็ฮ้องว่าพระธรรมนั่นเป๋นเรื่องของก๋านนำมาประพฤติปฏิบัติ ส่วนพระสงฆ์นั่นน่ะ ก็คือเป๋นสมมุติสงฆ์ เป๋นลูกของปี้น้องจาวบ้านนั่นน่ะ นะ เฮาจะไปติดแค่ว่าเป๋นลูกคนนั้น เป๋นลูกคนนี้ เป๋นจานั้น เป๋นจานี้ คือเฮาจะบ่ติดตั๋วบุคคล นะ เฮาจะติดตรงตี้ว่า เออ เปิ้นประพฤติปฏิบัติจาใด ถ้าถูกธรรม ถูกต้อง นะ เฮาก็ยกย่อง นะ เปิ้นว่ายกย่องบุคคลนี้ควรยกย่องเนาะ นะ ปักขันเห ปักขละหัง แต่ถ้าปฏิบัติบ่ถูกจ้องถูกลาย ออกนอกลู่นอกทาง นอกธรรมนอกวินัย นะ นอกธรรมนอกวินัย ก็เฮาก็ต้อง เปิ้นฮ้องว่า นะ เฮาก็จะต้อง อู้ง่ายๆ ก็คือก็ต้องข่มเนาะ บ่หื้อผิด ถ้าเป๋นผู้ปกครองก็ต้องกำราบปราบปรามเนาะ นะ นิคคันเห นิคคละหัง ข่มคนตี้ควรข่ม นะ ถ้าว่าบ่ถูกก็ต้องตักเตือนว่ากล่าวเนาะ นะ อันนี้เปิ้นฮ้องว่ามันเป๋นหลัก นะ นี่ฮ้องว่าพระสงฆ์ นะ เฮาจะบอกว่าคนบวชแล้วหมดกิเลส นะ เหมือนตี้ว่า อันนั้นเฮาเข้าใจ๋ผิดแล้ว นะ พระสงฆ์ก็เหมือนกับนักเรียนคนนึ่ง นะ ตี้จะต้องทดสอบ นะ จะต้องผ่านข้อสอบ นะ ถ้าสอบผ่านนี่ก็ถือว่าบรรลุเป้าหมายในก๋านบวช นะ สอบซ่อม ก็ต้องแก้ตั๋วแก้ไขหื้อมันถูกต้องดีงามเนาะ แต่ถ้าเกิดว่าสอบตก นะ เฮาก็จะไปซ้ำเติมแต๊ก็บ่ใค่ถูก เพราะว่าเฮาต้องหันอกหันใจ๋คนสอบตกเหมือนกั๋น นะ ควรจะหื้อก๋ำลังใจ๋ นะ สู้ต่อไป นะ นะ พระพุทธเจ้าเนี่ยเปิ้นหื้อโอกาสคน นะ หื้อโอกาสคน ยกตั๋วอย่างเช่น พระองคุลิมาลเนี่ย นะ นะ องคุลิมาลเคยผลาญฆ่าชีวิตมาคณานับ ยังกลับจิตกลับสันดานส่วนลึกได้นึกคิด เมื่อกลับจิตคิดใหม่ ยังได้ดี เรียกว่ากลับ นะ คืนคนดีสู่สังคม นะ เอามาแก้มาไข นะ พระพุทธเจ้า นะ เอามาบวช แล้วก็หื้อธรรมะ หื้อสิ่งตี้ถูกต้อง จ๋นกระทั่งองคุลิมาลเนี่ย นะ กลับตั๋วกลับใจ๋ กลับหางกลับหัวกลับชั่ว จ๋นก๋ายเป๋นคนดี เป๋นคนตี้มีประโยชน์ นะ เป๋นพระอรหันต์ได้ เนี่ย พระ ไป นะ ก็อันนี้อู้หื้อศรัทธาปี้น้องฟังเนาะว่า เออ นะ ในก๋านใจ๊ชีวิตนั้นมันสำคัญเต้านั้นน่ะ นะ กาพระพุทธเฮาจะไปติดแค่ทองคำบ่ได้ กาพระธรรมเฮาจะไปขยำแค่คัมภีร์ใบลานบ่ได้ กาพระสงฆ์เฮาไปถูกลูกจาวบ้าน นะ มันก็บ่ได้เนาะ มันก็ต้องทำหื้อมันถูกต้อง นะ ก็วันนี้ได้เอามาอู้หื้อศรัทธาปี้น้องฟังว่า เออ ชีวิตเนี่ยมันต้องสู้ ถ้าเฮาสู้แล้วอย่างน้อย นะ มันยังมีตางเลือกเป๋นสามเส้นตางตวยกั๋น นะ เปิ้นว่า หนึ่ง ชนะ สอง เสมอ สาม แพ้ นะ แต่ถ้าเฮาบ่สู้อย่างเดียวเนี่ย นะ มันก็คือแพ้อย่างเดียว นะ ก๋านแพ้ใจ๋ตั๋วเองก็ดี ก๋านแพ้ พ่ายแพ้อย่างต่างๆ มันเป๋นสิ่งตี้นำมาซึ่งความ นะ คับแค้นใจ๋ ตุ๊กใจ๋เนาะ ฉะนั้นเฮาทุกคนเนี่ยต้องสู้นะโยมเน่อ ต้องสู้ นะ ป๋าตี้มันเป๋นเนี่ยนะ ต่อหื้อกระแสน้ำมันจะเชี่ยวกรากขนาดไหนเนี่ย มันก็จะต้องพยายามว่าย นะ เอาชนะ แต่ถ้าเป๋นป๋าต๋ายมันก็จะไหลไปต๋ามน้ำ ปล่อยไปต๋ามยถากรรมตี้เฮาว่าน่ะ คือปล่อยเนื้อ ปล่อยตั๋ว ปล่อยก๋าย ปล่อยใจ๋ นะ จ๋นบางคนจ๋นก๋ายเป๋นโรคซึมเศร้าไป อันนี้เปิ้นว่ายอมแพ้ต่อโชคชะตา แต่ว่าจริงๆ นะ เฮาต้องสู้นะโยมเน่อ เฮาต้องสู้นะ จะไปยอมพ่ายแพ้ นะ ศัตรูคือยากำลัง กำว่าศัตรูเนี่ยมันมีหลายเน่อ ตึงภายนอกภายใน นะ ศัตรูภายนอกเฮายังปอจะหาตางหลบเลี่ยงได้ แต่ศัตรูภายในเนี่ยมันอยู่กับเฮา นะ ได้แก่มวลกิเลสต่างๆ นะ จะไปหื้อมันมีอำนาจเหนือ ถ้ามันมีอำนาจเหนือเฮาวันใดนะ บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลงเนี่ย มันก็จะฆ่าเจ้าของนั่นน่ะ นะ อู้ง่ายๆ ก็คือว่า ถ้าเฮาพ่ายแพ้มัน มันก็จะฆ่าเฮาอะ ฉะนั้นเฮาก็ต้อง นะ ตื่นอยู่ตลอด นะ เรียกว่าตื่นตั๋วอยู่ตลอด นะ แต่บ่ใจ้ว่าตื่นตูมนะ ต้องมีสติฮู้เท่าเอาไว้ป้องกั๋น ฮู้ทันเอาไว้แก้ไข นั่นหมายความว่า นะ เฮาจะต้องมีสติสัมปชัญญะ นะ ซึ่งเหมือนกับว่าเป๋นเกราะป้องกั๋นภัยหื้อกับเฮา นะ สิ่งตี้เฮากึ๊ด กิจตี้เฮาทำ กำตี้เฮาอู้เนี่ย นะ ต้องระมัดระวัง นะ เรียกว่าระวังต๋น นะ ก็คือระวังตั๋วเก่านั่นเนาะ ระวังคน คนตี้เฮาคบหา ก็ต้องเลือกหน้อยนึ่ง นะ แต่คนไหนตี้มันบ่ตั้งใจ๋ใจ๊ชีวิต นะ ปล่อยชีวิตไปต๋ามอำนาจกิเลส เฮาก็ห่างๆ ไว้พ่อง แต่จะทำหื้อชีวิตเฮาเสียสมดุลได้เนาะ เนี่ยเปิ้นฮ้องว่า คบคนให้ดูหน้า ซื้อผ้าให้ดูเนื้อ ซื้อเสื่อให้ดูลาย ซื้อไร่ให้ดูดิน แม้จะกินก็ต้องดูอาหารว่ามันมีคุณมีประโยชน์หรือเปล่าเนาะ อันนี้เฮาฮ้องว่ามีสติ มีสัมปชัญญะ นะ ระวังของ สิ่งของต่างๆ แม้แต่อาหารก๋านกิ๋นเฮาเนี่ย เฮาก็บ่ใจ้ว่าเปิ้นหื้ออะหยังก็จับใส่ปากหมดเนาะ บางครั้งเฮาก็ต้องมองว่ามันถูกกับธาตุเฮาก่อ ร่างก๋ายเฮามันฮับได้ก่อนะ เฮาจะไปต๋ามใจ๋ปาก หันว่าลำ หันว่าอร่อยก็กิ๋นเอา กิ๋นเอา นะ โดยเฉพาะโยมป้อโยมแม่ตี้เป๋นผู้เฒ่าผู้แก่เนี่ย นะ อวัยวะภายในเนี่ยมันก็ทำงานมาเมินเนาะ บางท่าน 80 90 ปี๋ นะ ดังนั้นก็ต้องเลือกรับประทานอาหาร เปิ้นว่ากิ๋นน้ำเป๋นยา กิ๋นปลาเป๋นหลัก กิ๋นผักเป๋นนิตย์เนาะ นั่นหมายความว่า อย่างน้อยตี้สุดน่ะ ก๋านกิ๋นน้ำบ่อยๆ เนาะ มันก็แก้โรคได้หลายอย่างนะ กิ๋นน้ำบ่อยๆ จิบน้ำบ่อยๆ จะไปหื้อร่างก๋ายมันขาดน้ำ พกน้ำไว้กับตั๋วอยู่ตลอด แต่ก็บ่ใจ้ว่านักล้ำไปนะ นะ มันจิบ กิ๋นหื้อมัน เรียกว่าหื้อมันเป๋นยา แต่บ่ใจ้มันเป๋นโต้ษนะ กิ๋นน้ำเป๋นยา กิ๋นปลาเป๋นหลักนะ เนื้อสัตว์ทุกชนิดเนี่ย ส่วนใหญ่นะ มันยิ่งสัตว์ใหญ่เต้าใดก็มันเป๋นสัตว์ เนื้อของมันก็ค่อนข้างจะเหนียว ก๋านย่อยก๋านหยังก็ลำบากนะ อย่างน้อยถ้าเฮาเรื่องจะบ่สามารถตี้จะนะ เป๋นมังสวิรัติได้เนาะ เฮาจะกิ๋นก็เป๋นเนื้อป๋าเนาะ คนเฒ่าคนแก่เฮาเนี่ย เนื้อป๋ามันก็นะ อ่อน มันก็ย่อยง่ายเนาะ นะ กิ๋นผักเป๋นนิด บ้านเฮาเนี่ย บ้านผักเมืองผักนะ แต่ก็ควรเน้นปลอดสารพิษตวย จะไปซื้อต๋ามตลาดนักล้ำไปเนาะ ถ้าจ๋ำเป๋นต้องซื้อก็ต้องหาวิธี จะเอามาชำระล้างหยังจะใดหื้อมันเป๋นปัญหา เฮาก็ต้องทำเนาะ อันนี้ก็ฝากญาติโยมไว้ว่า เออ นะ ศัตรูน่ะมีตึงภายนอกภายในนะ เฮาก็ต้องระมัดระวังนะ มีสติสัมปชัญญะนะ จะไปนะ พลาดนะ ถ้าพลาดปุ๊บไปเหมือนว่านะ เป๋นข่าวเป๋นคราวกั๋นตึงวันนี้ ก็ย้อนว่านะ เฮาไปปล่อยหื้อศัตรูเข้ามาบงก๋านนักล้ำไปนะ โดยเฉพาะกิเลสภายในเนี่ยนะ ความโลภบังต๋า ตัณหาบังใจ๋ ทำหื้อหลงผิดกึ๊ดชั่วเนาะ นะ บางครั้งก็ถอนตั๋วบ่ได้เนาะ อันนี้ก็น่าเป๋นห่วงนะ ประก๋านสุดท้ายเนาะ นะ เปิ้นฮ้องว่า อุปสรรคคือหนทางแห่งความสำเร็จ แน่นอน มารบ่มีก็บารมีบ่กล้าเนาะ บ่มีปัญหา พระศาสดาก็บ่แสดงธรรมนะ นั่นหมายความว่าเฮาต้องอยู่กับตุ๊กข์ อยู่กับปัญหาอยู่แล้ว เฮาเนี่ย เปิ้นฮ้องว่ามันเหมือนกับเฮือเนาะ ตุ๊กข์เนี่ยมันเหมือนกับน้ำนะ เฮือกับน้ำเนี่ยมันเป๋นของคู่กั๋นนะ มันบ่จะได้แยกขาดจากกั๋นนะ ดังนั้น เฮาก็ต้องมาพิจารณาว่า เออ ธรรมดาของเฮือเนี่ยมันต้องอยู่เหนือน้ำ เฮาก็ต้องพยายามอยู่เหนือตุ๊กข์นะ จะไปหื้อตุ๊กข์มัน เรียกว่าจะไปหื้อตุ๊กข์มันบีบ อย่างน้อยก็ฮู้เท่าฮู้ทันไว้พ่องนะ ฮู้อยู่ตลอดเนาะ แต่เปิ้นว่าเฮือต้องอยู่เหนือน้ำเนาะ เฮือเนี่ยบ่มีวันตี้จะจ๋มเลย ตราบเต้าตี้น้ำยังบ่เข้าเฮือ นั่นหมายความว่านะ เฮาก็จะไปปล่อยหื้อน้ำมันเข้าเฮือนะ อุดรูรั่วต่างๆ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ต๋าบ่ควรดูก็จะไปดูเน่อต๋านะ หูบ่ควรฟังก็จะไปฟังเน่อหู เนาะ เออ เรียกว่าต้องมีสติเข้าไปก๋ำกับอินทรีย์นะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นะ บ่หื้อมันนะ เกิดโต้ษเกิดภัย หรือว่ารูรั่วนั่นเนาะนะ ถ้ามันเป๋นรูรั่วตั๊ดใดมันก็เข้าตั๊ดหั้นน่ะนะ ต๋าเนี่ยบางทีบ่ใจ้เรื่องของเฮาก็จะไปสอดส่ายหานะ บางคนนี่ชอบฮู้เรื่องจาวบ้าน ชอบสู่ฮู้นะ บางครั้งมันก็ก๋ายเป๋นว่าเอาปัญหามาใส่ตั๋ว หูเหมือนกั๋น ก๋านนินทาว่าร้ายกั๋นมันเป๋นธรรมดานะ พระพุทธเจ้าถึงได้ตรัสไว้ว่า นัตถิโลเกอนินทิโต คนตี้บ่ถูกนินทาบ่มีในโลก นั่นหมายความว่าแม้แต่พระพุทธปฏิมาเนี่ย หรือว่าพระพุทธรูปเนี่ย ก็ยังถูกคนตำหนิ คนติมันติได้ มันบอกว่าจะใดนะ งามแต๊งาม เสียท่าว่าปากบ่ได้ ก็ว่าพระพุทธรูปปากบ่ได้นะ ฉะนั้นเฮาเนี่ยต้องอู้เถิงอะนะ มันก็มนุษย์เดินดินเนาะ มันก็ต้องนะ เจอกำนินทาว่าร้าย แต่กำนินทาว่าร้ายนั่นน่ะ เฮาก็ต้องพิจารณาด้วยสติด้วยปัญญา เปิ้นว่านะ กำตักเตือนนะ ของคนตี้เป๋นผู้ฮู้เนาะ เป๋นผู้ตี้เฮาพิจารณาแล้วนะ เปิ้นเป๋นคนมีศีลมีธรรมนะ เปิ้นตักเปิ้นเตือนเนี่ย เฮาก็เจื้อถือได้ ถ้าเป๋นขี้หมูลาขี้หมาแฮ้ง เป๋นป้อก๊าแม่ก๊าเล่า ถ้าจ๋าขวัญกั๋นไปจ๋นบางครั้งบ่ได้ไตร่ตรองว่า ไอ้ตี้เล่าน่ะมันจริงหรือเท็จเนี่ยเนาะ เฮาก็ฟังหูไว้หู บางคนมันอู้โดยบ่กึ๊ดหรอก ถ้าเฮาเก็บมากึ๊ดเฮาก็ตุ๊กข์เนาะ นะ แต่ไอ้คนอู้เนี่ยมันอู้ไปเรื่อย มันอู้ไปเรื่อย มันจะฮับผิดชอบกำอู้ของมัน แต่เฮาเนี่ยต้องมาฮับเอากำอู้ของคนตี้ฮู้ บ่ฮู้กึ๊ด อู้มาเนี่ย เฮาเอาไปกึ๊ดเนี่ย เฮาก็ถือว่าเป๋นคนขาดสติขาดปัญญาเนาะ คนบ่ฮู้ ฉะนั้นก็ฝากศรัทธาญาติโยมไว้ว่า เออ ในยุคปัจจุบันเนี่ย ข้อมูลข่าวสารมันเร็วมันไวนะ สารพัดอย่าง เฮาก็ฟังหูไว้หู อย่าไปเจื้อง่าย เพราะบางครั้งมันก็บ่ได้เป๋นประโยชน์หยังกับชีวิตเฮานะ มันเป๋นเรื่องของเขานะ หลวงพ่อพุทธทาสเปิ้นก็เลยว่า เขามีส่วนชั่วบ้างช่างหัวเขา จงเลือกเอาส่วนที่ดีเขามีอยู่ ไป เป็นประโยชน์โลกบ้างยังน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย จะหาคนมีดีโดยส่วนเดียว อย่ามัวเที่ยวค้นหาสหายเอ๋ย เหมือนค้นหาหนวดเต่าตายเปล่าเอย ฝึกให้เคยมองแต่ดีมีคุณจริง นั่นหมายความว่า ในฮ้ายก็มีดีเนาะ ในดีก็มีฮ้าย เฮาก็เลือกเอาตี้มันดีๆ อย่างคนไปร่อนแร่เนี่ย นะ มันก็ได้มากู้อย่างอะเนาะ นะ ขี้เหื้อ นะ กรวดหินดินทรายก็ได้มาเหมือนกั๋นหมดอะ แต่เปิ้นเลือกตี้จะทิ้งเนาะ นะ ขี้เหื้อเปิ้นก็ก๋ำขว้างเหีย ขี้หินขี้ดินเปิ้นก็ก๋ำขว้างเหีย เปิ้นก็เลือกเอากับเพชรกับพลอยกับทองเนาะ ชีวิตเฮาก็เหมือนกั๋นอะ มันก็มีตึงสิ่งดีสิ่งบ่ดีเข้ามา เฮาก็ใจ๊สติใจ๊ปัญญาของเฮาน่ะ นะ ตี้ได้ผ่านก๋านศึกษาอบรมฮ่ำเฮียนมา นะ เฮาก็เลือกเอาสิ่งตี้ดีๆ นะ เหมือนบางคนบอกว่า โอ้ ต่อไปบ่เข้าวัดเข้าวาละ นะ บ่ใส่บงใส่บาตรละ นี่เปิ้นฮ้องว่าตัดหนามถมตาง ว่าจาใด เขาชั่วแล้วชั่วตวยเขา เขาเลวแล้วเลวตวยเขา แล้วชีวิตเฮามันจะดีขึ้นได้จาใด นะ ฉะนั้น เขาตกมานรก เฮาจะตกตวยกา เฮาก็บ่จ๋ำเป๋นต้องไปตกตวยเขา เฮาก็เลือกเอาเนาะโยมเนาะ ทุกชีวิตมันก็มีตึงดีตึงฮ้าย เฮาก็เลือกเอาในส่วนตี้ดี นะ ธรรมดาเนาะ สังคม ป๋าตั๋วเดียวก็เน่าตึงคอง อย่างเปิ้นว่านั่นเนาะ เฮาก็ต้องแยกแยะตวย บางอันคนตี้เปิ้นดีๆ เนี่ย เปิ้นก็จะหมดก๋ำลังใจ๋ ถ้าคนดีหมดไปเมื่อใดเนี่ย คนชั่วมันก็ครองเมืองเนาะ ตลอดพระชนม์ชีพของพุทธเจ้าเนี่ย เปิ้นบ่ได้ไล่ก๋ำจัดคนชั่วนะโยมเน่อ นะ เปิ้นไล่สร้างคนดี นะ ฉะนั้นคนดีเฮาต้องจ้วยกั๋นแนะกั๋นนำ จ้วยกั๋นสั่งกั๋นสอน ลูกเต้าเหล่าหลาน ลูกเด็กเล็กแดงเนาะ อย่าไปละไปทิ้ง แต่ต้องหื้อธรรมะ หื้อเส้นตางตี้ถูกต้อง นะ อย่างน้อยตี้สุดเนี่ย ถ้าเฮาเป๋นแสงหั้นแล้วเนี่ยเนาะ อย่างน้อยความมืด นะ มันก็ตึงหายไป แม้จะเป๋นไม้ขีดก้านเดียว มันก็ทำหื้อความมืดหายไปได้ส่วนนึ่งเนาะ นะ เฮาก็ต้องจ้วยกั๋น เฮาเป๋นจาวพุทธ พุทธะแป๋ว่าผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ถ้าเฮานับถือพระพุทธเจ้าเป๋นป้อ นับถือพระธรรมเป๋นแม่ นับถือพระสงฆ์เป๋นปี้เป๋นน้องแล้ว เฮาเป๋นคนบ่ไร้ตี้พึ่งเนาะ เฮามีตี้พึ่ง นะ นั่นหมายความว่าเมื่อเฮามีตี้พึ่งแล้ว นะ เฮาก็จะมั่นคงไง ฉะนั้นตราบใดจะเกิดปัญหาหยัง เฮาจะไปทิ้งพระพุทธ นะ เฮามีพระพุทธเป๋นป้อ นะ ผู้หื้อกำเนิด ผู้หื้อเกิดสิ่งตี้ดีงามในชีวิตของเฮา พระธรรมนี่เหมือนแม่ปกป้องคุ้มครองเฮา บ่หื้อตก บ่หื้อเน่า บ่หื้อเสียเนาะ ทำหื้อเฮาเป๋นคนดี นะ มีคุณภาพ นะ เฮาก็ต้องฮักพระธรรมตวย นะ เปิ้นฮ้องว่า ธัมโม หะเว รักขะติ ธัมมะจารี ธรรมย่อมรักษาผู้ประพฤติธรรม นั่นหมายความว่าถ้าเฮาประพฤติธรรมเนี่ย พระธรรมมันก็จะฮักษาเฮาเนาะ เปิ้นฮ้องว่าธรรม เปิ้นฮ้องว่าบุญฮักษา ธรรมฮักษาเนาะ นะ นี่เรียกว่าพระธรรมพระสงฆ์ก็คือเป๋นปี้เป๋นน้อง นะ เพราะว่า นะ เคารพนับถือพระพุทธเจ้า พระธรรมพระสงฆ์ แล้วก็ นะ ได้มาอยู่ร่วมศาสนาเนาะ เรียกว่าเป๋นปี้เป๋นน้อง นะ เปิ้นเข้ามาบวช นะ เฮาก็หื้อก๋ำลังใจ๋เปิ้น นะ เพราะว่าต้องฝึก ต้องต่อสู้กับอุปสรรค นะ มากมายเนาะ บางคนมาบวชนี่มันยากอยู่เหมย นะ แต่ว่ามันได้บุญนักบุญหลาย ถ้าว่า นะ ทำได้เนาะ มันเหมือนกับลงแข่งขันนั่นเนาะ ถ้ามันเกมใหญ่ เกมสู้หยังบ่สู้ สู้กับกิเลสนะโยมเอ๋ย ฉะนั้นบ่แปลกอะตี้ว่าแต่ละวัดขาดพระขาดสงฆ์นะ เพราะว่าคนตี้มาบวชมันต้องต่อสู้กับกิเลสภายในนัก นะ โดยเฉพาะบ่วงทั้งสามเนี่ย ปุตโต คีเว นะ ลูกก็เหมือนบ่วงมัดคอ สามีภริยา หัตเถ สามีภรรยาก็เหมือนปอมัดศอก ธนัง ปาเท สมบัติเงินทองก็เหมือนโซ่ล่ามเท้า ก๋านตี้จะมาสละบ่วงทั้งสามมาบวชเนี่ย มันยากโยมเอ๋ย นะ บวชได้ก็เรียกว่าสุดยอดละ ฉะนั้นเฮาก็หื้อก๋ำลังใจ๋เปิ้น จะว่าไปละไปทิ้งเปิ้นเนี่ย ตึงวันนี้คนบวชมันน้อย นะ ขนาดพระอาจ๋ารย์เนี่ยประชาสัมพันธ์ นะ เรียกว่าประชาสัมพันธ์กั๋นเป๋นปี๋เป๋นเดือนเนาะ นะ หาคนมาบวชภาคฤดูร้อนแค่ 10 วันเนี่ย นะ ปี๋นี้บวชได้เหียแค่ 55 รูป ได้อบรมอยู่ 10 วัน ใจ๋แต๊ๆ เนี่ยก็ได้สัก 100 นึ่ง แต่ก็ยากนะ ถ้าเอาสมัครใจ๋นะ ถ้าเอาสมัครใจ๋นี่มันยาก นะ ฉะนั้นวัดก็เลยอย่างว่านะ วัด นะ ก็เลยบ่ใค่มีพระมีเณร นะ วัดก็เลยหมอง นะ อย่างกำโบราณว่า วัดจะหมอง จะห่าง หนตางจะเลี่ยน โฮงเฮียนจะดีนะ โบราณเปิ้นผูกเปิ้นปริศนาไว้เนาะ ฉะนั้นเฮาต้านตังหลายในฐานะตี้เป๋นจาวพุทธก็จะไปท้อแท้ในก๋านทำความดี เฮาต้องทำต่อไป ต่อหื้อมีปัญหา มีอุปสรรคหยังก็ต๋ามเต๊อะ เฮาบ่ต้องไปเอาตั๋วแปรไว้ตี้คนอื่น เอาไว้ตี้ตั๋วเฮา นะ นั่นหมายความว่า นะ เฮาจะทำหื้อทุกสิ่งเนี่ยมันเป๋นสิ่งตี้ดี นะ เริ่มจากจิตใจ๋ของเฮาเนี่ย จิตใจ๋ตี้ดีงามเนาะ นะ บ่ควรจะไปเอาความผิดของคนอื่นมาเป๋นหลัก นะ คนหนึ่งคนมันก็มีตึงดีตึงบ่ดี เฮาจะไปเอาขี้มาดมเนี่ย มันก็ถือว่าเฮาบ่มีสติมีปัญญา เอาความบ่ดีของคนอื่นมาประจาน เอาความบ่ดีของคนอื่นมาเล่าหน้าจ๋าขวัญอย่างนั้นนะ มันก็ทำหื้อจิตใจ๋เฮาหมองเนาะ เปิ้นพุทธเจ้าก็เลยว่า หื้อเพ่งโต้ษตั๋วเอง อย่าไปเพ่งโต้ษคนอื่น เฮาไปเพ่งโต้ษคนอื่น เฮาก็มีแต่ตุ๊กข์ มีแต่ปัญหา ดังนั้นในฐานะตี้เฮาเป๋นจาวพุทธก็ขอฝากไว้นะ ต๋อนนี้ท้ายตี้สุดเนี่ย อาตมาภาพในนามตั๋วแทนของ นะ คณะสงฆ์ก็ขอ นะ บุญ นะ กุศลต่างๆ นะ ตี้ได้บำเพ็ญประพฤติมา เป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยดลบันดาลประทานพร หื้อทุกท่านทุกคนตี้ฟังรายการธรรมะรับอรุณ จงประสบความสุขความเจริญทั้งหน้าตี้ก๋านงาน ก๋านเงิน ก๋านดำเนินชีวิต ท่านจะทำกิจก๋านงานใดก็ขอหื้อเจริญก้าวหน้า ขออวยพรหื้อประสบความสำเร็จในที่ทุกสถาน ในกาลทุกเมื่อเทอญ